สิออก 09 แล้ว เออ เว้าอีกแล้ว มื้อใดเลขสิออกเนี่ย หาแต่แนวอันให้กันเสี่ยง เมื่อยนำเด้ สังกะสียาว 5 เมตร 31 31 เซน 5 เมตร 31 เซน จำนวนห้าแผ่น จำนวนห้าแผ่น พร้อมหลบข้างสองอัน พร้อมหลบข้างสองอัน ยาว 5 เมตร 31 เซน สำคัญนั่นแหละ ตัวนี้สังกะสี ทางหน้า ทางหน้าเนาะ ยาว 4 เมตรเต็ม จำนวนห้าแผ่น หลบข้างบ่นี่ หลบ เรื่องเขียนใส่เบิ่ง หลบข้าง คันสิเขียนยาวสำคัญก็บ่ได้ เพราะว่ามันข้างหนึ่งมันสิมีคันไดเด้ มันสิย้อนลงมา สั้นลง หลบ มา บาดนี้พี่น้อง ต่อกันอีกรอบหนึ่งเนาะ กำลังเขียน กำลังอัน สิใส่แป้นลมเนาะ ข้างนี้ มุมนี้พี่น้อง ผัดจั่งใด๋ ฟ้าฝนผัดโปรยๆ ลงมาแล้วบาดนี้ สมเพิ่นเอาโลโปข่าว สมเพิ่นประกาศอยู่เด้โน่ ฝนตกแหละ โอ้ย พี่น้องเอ้ย จั่งใด๋จั่งว่าฟ้าฝนคือดีแท้ปีนี้ ช่วงฝนซื่อๆ ตัดไปโลด ช่วงฝนซื่อๆ เอา มีแต่ว่าบ่ตูนสิ อันนั้น บาดนี้เอาให้เพิ่นใส่แป้นลงแป้นลมมันหยังแล้วเรียบร้อยแล้ว บ่ตูนสิได้สั่งแผ่นอะลูซิงค์มาให้เลยบาดนี้เนาะ พอดีสิเอารายการนำอ้ายลาวนี่แหละ บ่ฮู้ว่าสิใส่จักแผ่นพี่น้อง นะ ก็ถือว่าเป็นมื้อที่สองที่สามแล้ว เฮือนแม่ตู้นี่ก็ได้ เรื่องไม้เรื่องตอก บ่ตูนก็ไปสั่งแล้วมื้อวานนี่ เพิ่นว่าขอเวลาประมาณจัก 2 มื้อ 2 มื้อหา 3 มื้อว่าซั่น บ่วันจันทร์ก็วันอังคารเด้อว่าซั่นเนาะ เพื่อไปพามาว่าซั่น เอา ก็สิเร่งให้ไวที่สุดว่าซั่นเนาะ เอา ก่อนอื่นพี่น้องเอ้ย กราบสำบายดีและสวัสดีเด้อพี่น้องเด้อ สำบายดีกันตอนยามเที่ยงๆ เนาะ พบเจอกันกับบ่ตูนในคลิปนี้ สิเข้ามาเอารายการพี่น้อง พอดีทางบ่ตูนก็ได้ไปถามแล้ว อยู่โรงงานแผ่นอะลูซิงค์เนาะ ว่าเพิ่นสิเข้ามาส่งบ่ ทางเพิ่นก็บอกว่า โอเค เข้ามาส่งอยู่ว่าซั่นเนาะ แต่ว่าทางบ่ตูนแนมซ้ายแนมขวาแล้ว หาทางเข้ามา เพิ่นเอารถมาส่งนี่สิเข้าทางใดหั้นนะพี่น้อง ก็ยังคิดอยู่ มันคือจั่งว่าหาทางเข้ายากแท้ เขาว่ารถไถนี่พอได้อยู่พี่น้อง แต่ว่าย้านว่าเพิ่นเอารถใหญ่มาเลย ย้านมันบ่ลมหั้นนะ เอา ก็มีแต่ว่าถ้าเบิ่งนำกัน เพิ่นเอาเข้ามาส่งแล้ว ถ้าหากว่ามันมาบ่ฮอดจอดบ่ถึง ก็แม่นสิได้ยกสิได้ย่อซอยกันหั้นแหละพี่น้อง เพราะว่าบ่ตูนแนมแหละ หลายทางเลยพี่น้อง มันคือจั่งว่ามันพอดีลมแต่ฮ่อมรถไถรถจักรหั้นนะ ก็สิว่านี่นะ มันห่างจากทางเข้ามานี่ก็ประมาณ 50 เมตรเนาะ โอ้ อยู่พุ้นพี่น้องเอ้ย โอ้ อยู่พุ้นทาง มาทางนี้ เข้ามานี่ก็บ่ได้อีก สิเลาะไปมุมนั่น เข้ามาผัดติดเฮือนนั่น อันนั้นอีก บัดนี้เฮือนลำบ่าวเราเนาะ นั่น มารถ คือจั่งว่าเฮ็ดผู้ดีกระเทินแท้บาดนี้เนาะ ตกแยดไปหน่อยหนึ่ง เพราะว่าแดดบาดนี้ออกมา โอ้ย ฝนเอ้ย แข่งเลยบ่ อ้ายคำงอน จวดเลยเนาะ เออ เอา ฉันจัดการ ก็คือว่าหั่นแหละ มันก็บ่ได้ว่าสิอันนั้นดอกพี่น้อง บ่ มันก็บ่ได้แฮงปานใด โอ้ คักเด้อ กาน้ำร้อนแล้วนี่ เบิดแล้วบ่ สบายดีเด้อบ่ตูนเด้อ สบายดีอ้าย สบายดี เบิดแล้วบ่กาแฟน่ะ ฮะ เบิดแล้วบ่กาแฟที่ซื้อมาไว้ให้ เบิด ยังอยู่บ่ บ่ คำว่าเบิดแล้วให้บอกเฮาเด้อ เดี๋ยวสิได้หนุนน้อยให้ ไปดิบ่ตูน สำบายดีอ้าย สำบายดีเด้อ โอ้ จั่งแม่นเมื่อยนำฝนนี่เนาะ โพด โพดโพ คักแน่อีหลี เช้ากำลังครึ้มคักเลย เช้านี่บ่ ครึ้มคัก คักอยู่เนาะ บ่ได้ใส่เครื่องไฟฟ้า ย่านนี้ เก็บกู้ก่อน แม่น แม่น บ่ติแหละเนาะ ก็คันซ่ำนี้เฮ็ดได้นี่นะ หากสิ หากเซาเด้นี่บัดนี้หั่นน่ะ นั่นแหละ เซาแล้ว เบิ่งจั่งใดมันก็เซาดอก บ่ได้ จักฝน จักบ่ได้ฝนนี่ก็ได้ ฮะ บัดแดดก็แดด แดดแฮงโพด มันนั่นแหละ ไอ้งอนเด้ โอ้ย เนาะ เอา ผู้ดีคือเก่าแล้ว นางเอกได้บัดนี้เด้อ เป็นพระเอกได้บัดนี้เด้อ เอา แบ่งกันคนละกวดคนละอะไร ซื้อ M100 เอาไว้ให้ พอได้สมเขียวแหน่จักหน่อย ลุ้นกันเฮา ฮะ ลุ้นกันปะ ลุ้นกัน เอาแล้วเจ้าสามคนนะ เฮากินมาเลย เพื่อได้โชคอีกบ่ แม่น โอ้ มาลุ้นมึงดู อ้าว ก็ได้ให้ก่อนน้ำส้มบ่แม่นเด้ โอ้ กิน เด้อ โดย อ้าย โดย ลุ้น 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 เบิ่งดูอ่ะ โอ้ย บ่ได้ คนแรกก็ยังบ่ผ่านเลย ตายคักบาดนี่ สิได้กินอีกอยู่บ่ อนุมูเลย อ๋อ ใส่กระถาอาคมเพิ่นชิวโลดเพิ่นน่ะ เจ้าขอซีดอยู่นะฮะ โอ้ย แป๊บซี่เลยนะ เบิ่งเด้อ มือถือเอาเบิ่งมันมี บ่ได้บ่ มันมีเกมฟรี เอาเบิ่งพุ่น ผู้เพิ่นสิโชคดี อนุมูสามจบพุ่นเมื่อกี้นี่ ห้าจบก็บ่ได้ เปิดแล้วเด้อนี่เด้อ เอาเปิดเบิ่ง เปิดแล้ว ความ ความ ฮะ ความ ความ มันบ่มี แล้วกันบาดนี่เนาะ ได้ เอาเนาะ บ่ได้ง่ายดอกฉันคำเว้านะ คือสิบ่โชคดีอีกแล้วบาดนี้ ได้สั่งไม้แล้วบ่ หาสั่งแล้วไอ้ เห็นเพิ่นว่าวันขอเวลาจัก 2 มื้อ หา 3 มื้อว่าซั่น คำไปก็แม่นมื้อนี้แหละ เพราะว่าพ่อเพิ่นเมื่อวานนี่ ตอนแลงนะ จะว่าเพิ่นไปแล้วบ่จัก เพิ่นนี่ปิดไปซะหมดนี่ได้ไหม ปิด บ่มีปรุงเงียบบ่ ฮะ เพิ่นมีปรุงเงียบบ่ เพิ่นตัวอะไรมีอยู่ปิด มุมนี่บ่ ห้องนี้มีตัวอะไรที่มีปรุงเงียบ ในใจเฮานั่น อยู่ข้างนี่หนึ่ง ข้างหั้นหนึ่ง ปล่องเยี่ยมนะ บ่ ประตูวงยืนเข้าห้องอยู่หั้นหนึ่ง แล้วอยู่ร้านนี่ เยี่ยมบ่ สิใช่บ่เนาะ ยังเย็น เปิดประตู ถ้าว่าใช่นี่เป็นสาม ด้านหลังนี่เฮาว่าสิบ่ใช่ว่ะ นั่นบ่ ฮะ เอ้ย มัวเลย เปิด อันใดก่อน ใส่ห้องนี้ทางนี้รับลมเลย ทางนี้เป็นทางรับลมเลยนี่ หัวนี่ แม่นบ่ หรือว่าสิใส่หนึ่ง สอง สาม ตัวนี้ปิดไปเลยบ่เนาะ ลมมันบ้านมันมาไปลมไปทางนี้เขาลมไปที่บ่ ประมาณนั้นแหละไอ้ ทางลมขึ้นหนึ่ง แล้วแต่ แล้วแต่ผู้ออกแบบ คันใส่ให้เต็มรูปแบบมันคงเยี่ยมมันสี่กล่อง หนึ่ง สอง สาม บางทีแน่น่ะ สามแหละพี่น้อง ปล่องเยี่ยมคำว่าใส่ทั้งหัว หัวหนึ่ง ข้างหนึ่ง ข้างนี่หนึ่ง ประตูเข้าห้องนอนหนึ่ง ถ้าว่าสิมาใส่ตัวนี้อีกเป็นสี่ สี่วง ห้าวงยืน ใส่ก็เย็นดีนะ ใส่ เพราะว่ามันเป็นระเบียง มันของลมช่วงเลยเบิด ช่วงระเบียง ช่วงทางหน้านี่ติ เป็นประตูเปิดแต่ว่าลมสามารถล่วงออกได้เบิด มุมสี่มุมนั่น สามมุม เอาไว้ใช้ เขาวางข่าวจะเป็นลม หาตัวเห็ดแล้ว หาตัวเห็ดบ่ หาบ่อนเห็ด เออ มันมีบล็อกนี้มาเฮ็ดทางคันไดก่อนนะ ไว้ทาเอาดินเข้าทา แม่นบ่ ก็สิง่าย แต่เอาแหทางทาย สังกะสี เอาเลยบ่ หรือแนวใด เฮาสิได้ออกไปแล้วสั่งมาไว้ให้ ตอนแรกสิเข้ามาอีกบ่ แม่น เดี๋ยวเฮาออกไปนี่แหละ เดี๋ยวจะได้ไปสั่งมาให้ เดี๋ยวเห็นตะวันนะเนาะ มันมีเสานอกคันไดนะ ก็จะเห็นก่อน หรือว่าแนวใด มาสั่งมาไปเดียวแล้วเนาะ แม่น ว่าสิเอาแนวนั้นแหละเดี๋ยวนี้ สั่งเลยสิได้สั่งเพื่อตัวมุงบันไดเลย อันนะ มันขึ้นไปแทะ มีแต่ว่าให้อ้ายขึ้นไปแทะเบิ่งไป เดี๋ยวเฮาสิได้ออกไปสั่งมาไว้ให้ ขึ้นเลย ขึ้นสุด เออ มาขึ้นมันมีติ้วเกี่ยวอยู่เนาะ ขึ้นไปแทะจับมัน มุมนั่นมุมหนึ่ง ถูกบ่ ทำไมเนี่ย เปิดเขียนไว้ เปิด เปิด เอาบ่กระดาษ กระดาษก็เป็นลงมา เอาต่อไปเลย ไม่ต่อเลย เอาแข็ง ๆ เอาเปิดไอ้นี่ เอา เอาเถอะ กระดาษ กระดาษ หยอกเด้อ หยอกกดจอยไป หยอกขึ้นไป หยอกเอาก่อน ขึ้นก่อน อดปวดอยู่เทิงทีละ จับเป็นเจือได้ อดปวดอยู่เทิงก็ได้ เตรียมพัดลม อันนี้ลืม ลืม เอา เออ เลขเก้า เจ้าของเลขเก้า มันจะออก 09 แล้ว เออ ว้าวอีกแล้ว มื้อใดเลขสิออกเนี่ย หาแต่แนวอันให้กันเสี่ยง เมื่อยนำเด้ ไปก่อน เออ เอา เอา เดี๋ยวให้อ้ายเราวัดอันความยาวความสั้นก่อนพี่น้อง จะได้ออกไปสั่งแผ่นอลูซิงมาไว้ให้ ฮะ สีส้มบ่ จังหวะยังบ่ทันได้เว้า หากพี่น้องเพิ่นว่าสีส้มนี่มันฮ้อนว่าซั่น มันอมแดดว่าซั่น หากตามใจแม่ตู้แล้วแหละ เรามักสีน้ำเงินเราอะ ก็สิซื้อสีน้ำเงินนั่นแหละ มาให้สีฟ้านี่แหละ สีนี้ก็งามเราอะ เราสีใส่ผ้าเขียวนี่เด้ เมื่อวานนี่ นี่ เดี๋ยวก็เราสีใส่ทางสีส้มอยู่จ้า นะ บ่นะ เขียวๆ นี่เราอะ เขียวอยู่ เออ เขียวๆ นี่เราอะ เออ คือสิแม่นตัวนี้แหละฉันว่า คำเขียวๆ อะ เขียวคือสิแม่นเนาะ แล้วสีใส่ตัวนี้วะ ไปเกี่ยวข้าวแล้วคือเก่าแล้วมื้อนี้เนาะ โอ้ แต่เช้าอีหลีซะนี่ เออ คักแน่อีหลี ปิวโดน เออ ปิวโดน ปิวโดน ปิวหลาย เอา มีแต่ว่าเดี๋ยวให้อ้ายเราวัดแล้วเรียบร้อย เดี๋ยวสิเอารายการมาให้เรา แล้วสิออกไปสั่งมาไว้ให้พี่น้องเนาะ เพราะว่าทางประตูนก็ได้ถามเซิบๆ ไว้ละ ก่อนเข้ามานี่ว่าสิมาส่งอยู่บ่ เพิ่นรับปากว่าสิมาส่งว่าซั่น เพราะฉะนั้นแหละประตูนสิเอารายการออกไปสั่งให้เพิ่นเอาเข้ามาให้ ถ้าจักหน่อยเนาะ ถือว่าไวเลยพี่น้อง ประตูนก็สิเอาให้มันทันเพิ่นเนาะ ระหว่างรอไม้มา ให้เฮ็ดซุมนี้ถ้า อ่ะ บาดนี้แล้วล่ะ โดยครับ เรียบร้อยเนาะ โดย เออ ไป ฉันนั่งอยู่พี้ สิได้เอากระดาษให้จด สิได้อันนั้น เอาแป๊บเดียว ฮะ โอเค นั่นก็ได้ เออ นั่งด้วย มี เบิ่ง จะว่าสิลมตึมประจักษ์นี่เนาะ เด้อ ต้องค้นมาแต่พี้โลดได้ เอา ให้เราจดก่อนพี่น้อง หยุดเลยฝนเนาะ โอ้ย ฝนยามหนาว ก็สำลี คุณยาเกินเนาะ 31 แบบนี้ ต้นตัวยาว 5 เมตร ทางซ้ายเนาะ 5 เมตร เบื้องข้างหน้า ยาว 4 เมตรเต็ม มัน 400 ได้ 4 เมตรเต็มเลย เออ 4 เมตรเต็ม ห้าแผ่นคือกัน ซึ่งห้าแผ่นพร้อมลบ ตัวลบตัวหนามันสิสั้นกว่าเด้ มันสิเป็นคันไดนะ พร้อมลบ ลบเบื้องหลัง 4 เมตรคือกันเด้อ มีต้นลง 4 เมตร ข้างหนึ่งยาว 4 เมตรเต็ม เบื้องมันสั้นนะครับ เบื้องตัว 4 เมตร ตัว 3 เมตร 5 จะเอาสองอันเด้อ ตั้งตัวเลยลงมาพี้นะ เป็นตัวสั้นเนาะ เป็นตัวมุ่งลงมาหาหลังกะสีนะ จักแมตร ดึงแผะมัน ไล่เบิ่งให้มันครบแล้วก็ได้ แล้วสิได้สั่งบาทเดียวเพิ่นเข้ามาส่งเลย มีข้างหน้า ข้างกะสีข้างหลัง วันนี้สิสั่งอีกสองแผ่น ตัวนี้ตัวมุ่งแทรกออกไปหน่อยหนึ่งเด้ มันสิเป็นตัวสั้นลงมา ตัวเขาต่อขนาดไปเลย สิบ่ยาวสำโม แล้วก็ไล่ทั้งตัวนี่พร้อม สิไล่ยังบ่ฮู้เลย มาตาสิเอา 3 เมตร 5 ไปถ่ายเลย สังกะสี สังกะสียาว 3.50 สองแผ่น พร้อมลบข้าง แล้วก็ลืมแทะตัวน้อยมันเลย ตัวหลังใหญ่มันสิต่อใส่บนคันไดเด้ มันสิสั้นลงลบข้าง ไอ้งามงอนเบิ่งเฮาหน่อยเด้อ เออ เมื่อกี้นี่ก็ตึ้มแล้ว เมื่อกี้นี่ลมแฮงกระแตะพี่น้อง สิไปแทะเบิ่ง ไปเบิ่งกันประมาณก่อน เออ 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 ตัวน้อยนิดนึง ตัวน้อย รายการสังกะสี เนี่ย เราวัดมาอีกก่อน เป็นหลบข้างพิเศษตัวแต่ตัวน้อยๆนะ อันหลบข้างพิเศษ ตั้งไว้โลดไหน เออ คันแท้บ่ทันเฮ็ดหั้นนะ ที่จะประมาณไว้เด้อ ก็เอาเผื่อไว้ เขาขายที่เมตร 30 เมตร 40 เขาขายตัว แผ่นมันนั่นบ่ หลบข้างมัน หลบข้าง เมตรเท่าใด เมตร 40 นี่แหละ เมตร 40 1.40 เมตร 40 มันสั้นเด้อ เด้อว่า ก็สิไล่เมตร 5 คือเก่าเนาะ มันสิไล่เมตรยาก ใช่ เอาเมตร 5 ได้บ่ มันหักย่านแต่ว่าเครื่องตัดเขาแล้วมันสิตัดบ่ได้ เดี๋ยวมันใครดอกเอาหลบข้างมันจนเนาะ เอาแนวนี้กว่านี้มาเนาะ แม่น มันสิบ่ได้บ่ แล้วเขาต้องไล่เป็นเมตร 5 มาแล้ว มันจังเขาเพื่อเขาตัด เขาไล่เงินหั้นนะ เวลาเขาคิดเงินเนาะ สมมุติเมตรหนึ่งเมตรละ 100 หนึ่ง เขาต้องเอาครึ่งหนึ่ง มันต้องเมตร 50 หนึ่งนะ แม่นได้ เอาใส่เบิ่งดู เผื่อไว้หน่อยหนึ่งก็บ่เป็นหยังดอก เออ 1.50 อันเดียวหรือมึงเขียนใส่ เบิ่งเด้อ สังกะสียาว 5 เมตร 31 31 เซน 5 เมตร 31 เซน จำนวนห้าแผ่น จำนวนห้าแผ่น พร้อมหลบข้างสองอัน พร้อมหลบข้างสองอัน ยาว 5 เมตร 31 เซน สำคัญนั่นแหละ ตัวนี้สังกะสี ทางหน้า ทางหน้าเนาะ ยาว 4 เมตรเต็ม จำนวนห้าแผ่น หลบข้างบ่นี่ หลบ เรื่องเขียนใส่เบิ่ง หลบข้าง คันสิเขียนยาวสำคัญก็บ่ได้ เพราะว่ามันข้างหนึ่งมันสิมีคันไดหั้นเด้ มันสิย้อนลงมา สั้นลง หลบข้างหนึ่งบ่ 1 เมตรเนาะ 1 เมตร บ่แม่น หนึ่งอัน หนึ่งอัน บ่ได้เขียนหนังสือหึงอยู่ เออ อยากลืมเลยเนาะ หลบข้างหนึ่งอัน ยาว 4 เมตร แม่น เออ แล้วก็ตัวนี้ อีกหยังอันนี้ อีกสองบ่ อีกสองอัน อีกสองอัน หลบข้างยาว 3 เมตร 50 สองแผ่น หลบข้างเนาะ แม่นบ่ แม่นละ ตัวนี้มันสิเป็นตัวมุงตัวต่อกระเทิบคันไดเด้ แล้วก็ตัวลงคันได ประมาณ 3 เมตร 5 เนาะ ประมาณ 3 เมตร นั้นเขาก็เอาเผื่อไปในหนึ่งคันได ประมาณ 3 เมตร 50 เนาะ แม่น ต้องการอยู่ สองแผ่น สองแผ่น พร้อมแผ่นหลบข้าง ข้างมัน ยาวส่ำกันนี่แหละเนาะ แม่น โอเค ตัวนี้นี่พิเศษแน่หน่อยหนึ่งตัวนี้ หลบข้างน้อยๆเนาะ หลบข้างเนาะ เรื่องเขาสิไล่รวมใช้กันได้ เอาตัวนี้มาบวกอยู่เลย คันเอาตัวยาวหนึ่งแล้วมาตัดเอา ได้บ่ ได้คือกัน เดี๋ยวจะแยกตัวนี้มันมีสองแผ่นนี่ ที่ตัวนี้มันมีอยู่ 3 เมตร 50 เนาะ บวกตัวนี้เลยนี่ก็เมตร 50 นี่ อันเดียวได้เลย เอามีหาตัวหนึ่งให้มันยาวเพื่อมาตัดเอาตัวนี้ คันแนว่าบ่จะแยกหั้นนะ เพราะตัวนี้เขาสิเอาสองอันเด้ ตัว 3 เมตร 5 สิเอาสองอันปกติ คันแนว่าสิเอาตัวนี้มาบวกใส่ตัวหนึ่งอะ แต่ว่าเอา 3 เมตร 5 อันหนึ่ง แล้วตัวหนึ่งเป็น 5 เมตรแม่นบ่ บวกกันนี่ ขนาดมันเรามาตัดเอา 3 เมตร 4 เมตร 5 เมตรเนาะ แม่น แล้วมาหนีบเอาเนาะ มาหนีบเอา คันว่าจะรวมใส่กันเลย หรือว่าจะแยกอันเป็นอันก็เอาสองอัน ตัวนี้ตัวหนึ่งอันหนึ่ง หลบข้างสองแผ่น ตัวอัน 3 เมตร 50 นี่เนาะ มันยาวส่ำสังกะสีมันนั่นแหละ เออ หรือว่าสิเอาตัว 3 เมตร 50 นี่หนึ่ง แต่มาไล่ใส่อีก 3 เมตร 50 มาบวกเมตร 50 เนาะ แม่น เป็น 5 เมตร เป็น 5 เมตร แม่นบ่ล่ะ แม่นแล้วเนาะ 3 เมตร 50 มันก็เมตรหนึ่งก็จะเป็นสามบวกสี่ หนึ่ง สามเป็นสี่ แต่ 50 50 เป็นห้า แม่น เป็นห้า เออ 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 เนาะ พอดีเป็น 5 เมตร ก็จะเอาตัวยาวตัวหนึ่ง เอา มีแต่ว่า บัดนี้อันตะปูเฮาเด้ ใช้ประมาณจักโล คันแบบตัวน้อย 3 โล 3-4 โลเนาะ 3 โลนี่แหละ บ่พอจังว่ากัน 4 โลบ่ เอาสัก 4 โลนี่แหละ เอา 4 โลไว้ถ่าเนาะ โดย ถ้ามันขาดนิดๆหน่อยๆ แล้วก็จังค่อยซื้อมาเพิ่มเนาะ โดย โอเค พี่น้องเอ้ย เอาประตูนสิเบิ่งอีกรอบหนึ่ง เขียนใช่บ่ ตะปูอย่าลืม ตะปูตอกสังกะสี สังกะสีได้อยู่ดอก 4 โล สังกะสียาว 5 เมตร 31 เซน จำนวนห้าแผ่น พร้อมหลบข้างสองอัน ยาวส่ำกัน สังกะสีหน้านี่ยาว 4 เมตร จำนวนห้าแผ่น พร้อมหลบข้างเนาะ แม่น พร้อมหลบข้าง อันหนึ่งนี่ยาวอยู่ 4 เมตร มันส่ำกับสังกะสีแล้วนะ และอีกอันหนึ่งนั่นยาว สังกะสียาว 3 เมตร 50 สองแผ่นเนาะ แม่น พร้อมลบ พร้อมลบข้าง ลบข้างนี่ก็สองอัน โอเค ตัวอันว่าลบข้างตัวอันหนึ่งอันนี่ยาว 4 เมตรนี่หนึ่งแผ่นเนาะ แม่น ปกติมันสิสั่งเป็นคู่ แต่ว่า เพราะว่าเฮามาแยกทางบันไดเด้เนาะ มันบ่ยาวเด้ เฮาก็ตุ๊บลงมา โดย ก็เลยมาเป็นตัวนี้ แม่น 3 เมตร 50 ในสองอันนี้ ก็เลยมาสั่งใส่ตัวลงคันไดเลย อ๋อ มาใส่นำกันเลย โอเค โอเค แล้วก็มาตัวนี้เนาะ ลบข้าง หลังใหญ่มันสิยิงลงไปหนึ่งเด้ ตัวหลังใหญ่ ตัวทั้งน้อยนะ แต่ว่ามันอันนั้น มันเดียวมันกระเทิน อ้าว โอเคสัตว์ มีแต่ว่าเดี๋ยวเฮาสิออกไปสั่งมาไว้ให้เนาะ จับตัวใดทันตัวนั้น ใส่ตัวนั้นก่อนเด้อ ประมาณ 2 มื้อ เพิ่นว่านั่นนะ โดย ประมาณ 2 มื้อ แล้วก็เฮ็ดหลังคาก่อนก็ดี ถ้ามันจังอันนี้เนาะ ฝนตกเพิ่นบ่ย้านได้แหม กันไว้เด้อเนาะ กันไว้นี่ เออ แล้วก็มันบ่แดด มันขึ้นหลังคา มันก็ สำบาย มันบ่ฮ้อนปานใด แม่น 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 มันเหมาะอยู่ขึ้นหลังคามัน โอเค เอา มีแต่ว่าทางบ่าวตูนสิออกไปสั่งแผ่นอลูซิงก่อนพี่น้องเนาะ เดี๋ยวจัดสรรมาไว้ให้ทางทีมงานอ้ายบุญมีก่อน มันจังสิบ่ได้เสียเวลาแล้ว ส่วนใดเฮ็ดส่วนนั้น รอถ้าไม้มาประมาณ 2 มื้อหา 3 แล้ว ถ้าว่าไวก็แม่นประมาณ 2 มื้อ ก็มื้อนี้ก็น่าสิลงมือเฮ็ดล่ะ มื้ออื่น มื้อนี้กับมื้ออื่น มื้อฮือ ก็สิตกอยู่ประมาณวัน มื้อนี้วันหยัง วันอาทิตย์ อาทิตย์ อื่นวันจันทร์ มื้อฮือวันอังคาร ก็สิอยู่ราวๆ นี่พี่น้องเนาะ จังใดก็ประตูป่องเยี่ยมก็สิใส่ให้เต็มระบบเลยซะพี่น้อง ให้มันเต็มงามๆ ไปโลด หนึ่ง สอง สาม สี่ ห้า ตัววงยืนเข้าห้องหั้น แม่นจบเนาะ แม่นป่องเยี่ยมสี่ เข้าห้องนอนหนึ่ง เป็นห้า ยกโป้อะไรตั้งนั้น เอา โอเคได้เด้อ เดี๋ยวเฮาออกไปสั่งให้เด้อ โดย โดย โอเค ไป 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 ป่านนี้ ไป ไป มีแต่ว่าเฮ็ดทะเนาะ มีเสียวแป้นลมแล้วขึ้นทางด้านหน้าเพิ่นบาดนี้ ไป โอ้ ใครอยู่ดอก ฝนมันหยุดเลยเด้ หยุดแล้วบาดนี้ บ่ยากดอก มันสิมีตัวลงบันไดนี่แหละพี่น้อง บ่าวตูนเฮ็ดอยู่นี่ ขึ้นเวียงข้างขึ้นนี้ สิได้แบบขึ้นสะดวกสำบายแน่นะ เนาะ โอเคพี่น้องเอ้ย ไปเนาะ ก็ถือว่าจวดจ้าดได้ดี เอา บ่าวตูนก็สิได้จัดเตรียมลำเลียงมาไว้ให้เนาะ แต่ละสิ่งแต่ละอย่างพี่น้อง มันจังสิบ่ซักซ้าเสียเวลา เอา ก่อนอื่นทางบ่าวตูนก็สิได้ขอจบคลิป ปิดคลิปลงไว้เพียงส่ำนี้ก่อน ขอบบุญขอบคุณหลายๆ เด้อ ที่เข้ามาเป็นกำลังแรงใจและติดตามรับชมคลิปเนาะ โดยบ่ข้ามโฆษณาและซัพพอร์ตทางบ่าวตูนโดยตลอดมาพี่น้อง อยู่ดีมีแฮง พบเจอกันคลิปหน้าพี่น้อง สำบายดีเด้อ